วัดนะครับ ซึ่งเป็นนะฮะ โบร่ำโบราณนะครับ สำนักพระราชวังมาช่วย ขบวนฉัตรจะนำพระสงฆ์นะครับ แต่ตอนนี้พระสงฆ์ยืนตรงนี้ก่อนครับ ด้วยบารมีแล้วก็ความ ขบวนกำลังใกล้เข้ามานะฮะ บ้านภาพความทรงจำสมเด็จพระสังฆราช อดีตในชาติภูมิของสมเด็จพระสังฆราช นี่คือความ จุดธูปเทียน บูชาเครื่องทองไว้ค่ะ จังหวัดกาญจนบุรี จะได้กล่าวรำลึกคุณูปการ Puññakkhettaṃ bhavaṃ ทั้งพระสังฆปริตรญาณ ลึกซึ้งสามารถในธรรมวิจารณ์ ตุลาคม พุทธศักราช 2556 แต่พุทธ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ pādaṃ samādiyāmi. Adinnādānāni. Kāmesu micchācārā musāvādā veramaṇī sikkhāpadaṃ veramaṇī sikkhāpadaṃ samādiyāmi. Padā. Sādhu. Sīlena nibbutiṃ yanti. Sādhu. Samādiyāmi. Imāni pañca adisānāto sammāsa